যারারে এডে যাইবাল্লাই তৌফিক দিয়ে, খবরদার, রওজায়ে পাকর যিয়ান এরিয়া আছে, ইয়ান বেশি দামি এরিয়া, ইয়ান বেশি দামি জাগা, হইল্যা দামি জাগা। যারা জাগা ইয়ানর দাম বুইজ্যে ইতারা কি হঅর? হঅদ্দে জাগা ইয়ান এন দামি দে, হইল্যা জন্নতুল ফেরদৌসত্তুন বারা বেশি দামি। সুবহানাল্লাহ। হন্নান? রওজায়ে পাকর জাগা ইয়ান জন্নতুল ফেরদৌসত্তুন বেশ দামি হঅদ্দে আঁরার মুরব্বি অলে, সুবহানাল্লাহ। নবীরে দেইন ন ফারে দে, নবীর মুহাব্বত নাই দে হইয়্যে দে নয় ভাই। কেনগরি নবীর মুহাব্বত তাইলে হঅ চাই, পাকিজাতর আজ আরশে বরি জন্নতে ফেরদৌস। পাকিজাতর আজ আরশে বরি জন্নতে ফেরদৌস, আরামগাহে পাকে রসুলে আরবি হ্যায়, আরামগাহে পাকে রসুলে আরবি হ্যায়। আই জায়েরে বাইতে নববী ইয়াদ রহে ইয়ে, বেজাবেতা ইয়াঁ জুম্বিশে লব বেআদবি হ্যায়। আহিস্তে কদম নিচি নেগাহ পস্ত হো আওয়াজ, খাবিদা ওয়াঁ রুহে রসুলে আরবি হ্যায়, খাবিদা ওয়াঁ রুহে রসুলে আরবি হ্যায়। যারা নাকি জাগা ইয়ানর দাম বুইজ্যে ইতারা কি হঅর? হঅদ্দে ও যারারে আল্লায় সুযোগ দিয়ে, যাইবাল্লাই তৌফিক দিয়ে, যাইত্তারো ফান আল্লার হাঁছে হাঁদো গই, ইন হাঁদন ছাড়া ফাইত্যা নয়। কুটি কুটি টিঁয়া তাইবো, আল্লার ঘরর চতুর্পাশে ঘুরিত ন ফারো, কুটি কুটি টিঁয়া আছে, সাফা মরুয়ার ফাআরত মইধ্যে দুঁরিত ন ফারো, কুটি কুটি টিঁয়া আছে, বাবুস সালামদি ঢুকিয়েরে নবীর রওজায়ে পাকরে সামনে লই, আসসালাতু আসসালামু আলাইকা ইয়া রাসূলুল্লাহ হইত ন ফারো, নবীর রওজায়ে পাকরে সামনে লই, আসসালাতু আসসালামু আলাইকা ইয়া হাবিবাল্লাহ হইত ন ফারো। ও ভাই, কুটি কুটি টিঁয়া ইন দিয়েরে আর কি গইল্লাম দনে? এতাল্লা আল্লার হাঁছে দোয়া গরো। কেন হইয়েরে দোয়া গরিবা? তামাম পৃথিবীর মানুষ যেঁত্তে বেগ্গুন ঘুম যাগই, দুনিয়ার সমস্ত মার্কেট যেঁত্তে বন্ধ অই যাগই, শেষ রাতিয়া উডিয়েরে ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহি আলাই যেভাবে হাঁদের, নানুপুরি সাব হুজুর রহমতুল্লাহি আলাই যেভাবে হাইন্দে, বোয়ালি সাব হুজুর রহমতুল্লাহি আলাই যেভাবে হাইন্দে, আল্লারে হঅদ্দে, ও আল্লাহ, কম আজ কম খাবো মে দিখলা দে ইয়া রব, মুঝে রুখসারে আনোয়ারে মুহাম্মদ, ন আমেরিকা, ন লন্ডন সে হো উলফত, হমে উশ্শাকে কাবা কর খুদায়া, ন জার্মান সে, ন জাপাঁ সে হো নিসবত, হমে মস্তে মদিনা কর খুদায়া। ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহি আলাই শেষ রাতিয়া উডি আল্লার হাঁছে দোয়া গরেদ্দে, পরওয়ারদেগারে আলম, দুনিয়াদারে অনত্তুন দুনিয়া চাই, টিঁয়াওয়ালায় অনত্তুন টিঁয়া চার, ক্ষমতার পাগল যারা ইতারা অনত্তুন ক্ষমতা তোয়ার, আর আমি আজিজুল হক শেষ রাতিয়া ভিখারির মতো অনর হাঁছে এক্কান জিনিস তোয়াইদ্দে। আঁর অন্তরত আমেরিকার মুহাব্বত নইদ্দো, লন্ডনর মুহাব্বত নইদ্দো, জার্মান জাপানর মুহাব্বত নদি। ও আল্লাহ, আঁরে এক্কা গরি মদিনার ফাগল বানাই দে, সুবহানাল্লাহ। দেখা দে ইয়া এলাহি মদিনা ও কৈসি বস্তি হ্যায়, কে জিস পর রাত দিন মওলা তেরি রহমত বরসতি হ্যায়, কে জিস পর রাত দিন মওলা তেরি রহমত বরসতি হ্যায়। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, ও সর্দার ফারার যুবক, নিজে 24 ঘন্টাত 18 ঘন্টা মোবাইলর গানর লাই সেটিং গরি রাইক্যো সময়রে। আজিয়াত্তুন অনরে আঁই ভাই হিসাবে এক্কান ফরামর্শ দিয়ে না, 24 ঘন্টাত শুধু 5-7 মিনিট নবীর উঅর দরুদ শরীফ ফরিবাল্লাই সময় বাইর গরো না। উজু ন লাইবো। শরীল্লান যদি ফবিত্র তাহে দে অয়, শুধু কি হইবা দে? সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ফারিবান নে ইনশাআল্লাহ? আমল গরিত ফারিবান নে? আল্লাহ বেগ্গুনরে তৌফিক দোক, আমিন হঅ। শেখ সাদি রহমতুল্লাহি আলাইহি হঅর, বালাগাল উলা বিকামালিহি كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه وآله। শেখ সাদী হই। আবার ফটিয়ার মুফতি সাহেব হুজুরে কি হর? اے عاشق رب العلا، بے شک تو محبوب خدا، بر تو سلام صد ہزار، بر تو درود بے شمار। আবার সিওলবার সুফি হাসানুল্লাহ ইবা ফরিয়ে, صلاة يا رسول الله عليكم، سلام يا حبيب الله عليكم. الحمد لله وكفى وسلام على عباده الذين اصطفى. والصلاة والسلام على رسوله المجتبى. خصوصا على سيدنا محمد المصطفى الذي أرسله الله تعالى بالحق بشيرا ونذيرا. وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. وقال سيدنا رسول الله صلى الله عليه وسلم: من صلى علي عند قبري سمعته، ومن صلى علي نائيا أبلغته، أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. الحمد لله، ثم الحمد لله. মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, আল্লাহ পাক রব্বুল আলামিন এবং রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মোহাব্বত ভালোবাসা অন্তরত রাহি, সালাতুল ইশা তথা এশারর নামাজ আদায় গরি, আজিয়ার এই মোবারক মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরিবি। আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। আজিয়ার মাহফিল উপলক্ষে এন্তেজামিয়া কমিটি অনেক বড় বড় আলেম অলরে দাওয়াত গরিগি। আঁরা যারাত্তুন সুযোগ আছে, সময় আছে, জীবনর গুনাইনর কাফফারার নিয়তে, আল্লাহ আল্লাহর রসুলর রেজামন্দি হাসিল গরিবার নিয়তে মাহফিলত আইয়েরে বইয়ি, আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আল্লাহুম্মা আমিন। আঁই অনরার সামনে খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে পবিত্র কোরআনে মাজিদর উগ্গুয়া আয়াত শরীফ তেলাওয়াত গরিগি। পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগরগোশায়ে আমেনা, সরওয়ারে কায়নাত, ফখরে মওজুদাত, ইমামুল আম্বিয়াই ওয়াল মুরসালিন, সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন, খাতামুন নাবিয়্যিন, হযরত মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান আহাদিসে মুবারাকাত্তুন মুখতাসর সংক্ষিপ্ত উগ্গুয়া হাদিস শরীফ অনরার সামনে তেলাওয়াত গরি। অতি সংক্ষিপ্ত সময়ে কিছু দ্বীনি ইমানি মুজাকারা গরিবাল্লাই নিয়ত গরিগি। বাকি আল্লায় যদি তৌফিক দে, অনরা যদি দোয়া গরন, এমন কিছু হতা আল্লায় আঁরে হইবার, অনরারে শুনিবার তৌফিক দোক, যিন হইয়া ফুনাইয়া উভয় ফার্টিরে বুঝি আমল গরিবার তৌফিক দান গরে। আল্লাহুম্মা আমিন। যে আয়াত আঁই তেলাওয়াত গরিগি, এই আয়াত ইবার মইধ্যে আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমার, ইন্নাল্লাহা, নিশ্চয় নিশ্চয় আল্লাহ তাআলা, ওয়া মালাইকাতাহু, এবং আল্লাহর ফেরেশতাগণ, ইউসাল্লুনা আলান নাবিয়্যি, নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উঅর দরুদ শরীফ ফরে। সুবহানাল্লাহ। ইয়া আইয়ুহাল্লাযীনা আমানু, ও আঁর সুয়াইগ্যা বন্দা, আদরগ্যা বন্দা, ইমানদার বন্দা, সাল্লু আলাইহি, তোঁয়ারা বেগ্গুনে সেই নবী ইবার উঅর দরুদ ফর। ওয়া সাল্লিমু তাসলিমা, তোঁয়ারা বেগ্গুনে সেই নবীরে সালাম পেশ গর। সুবহানাল্লাহ। নফল এবাদতর মইধ্যে এই শুধু এক্কান এবাদত, যে এবাদত্তান আল্লায়ও গরে বুলি হঅর, ফেরেশতায়ও গরে। সুবহানাল্লাহ। হনো জাগাত এইল্যা নাই। আল্লায় কোরআন শরীফ ফরে, ফেরেশতায় কোরআন শরীফ ফরে, ও ইমানদার অল, তোঁয়ারাও কোরআন শরীফ ফর, এইল্যা নাই। আল্লায় নোয়াজ ফরে, ফেরেশতায়ও নোয়াজ ফরে, ও ইমানদার অল, তোঁয়ারাও নোয়াজ ফর, এইল্যাও নাই। আল্লায় রোজা তাহে, ফেরেশতা অলে রোজা তাহে, ও ইমানদার অল, তোঁয়ারাও রোজা তাহ, এইল্লা নাই। শুধু এই এক্কান নফল এবাদত, ইয়ানর মইধ্যে আল্লায় হঅদ্দে, আঁইও নবীর উঅর দরুদ ফরি, ফেরেশতায়ও নবীর উঅর দরুদ ফরে, ও ইমানদার, তোঁয়ারাল্লা আর বাঁধা কি? তোঁয়ারাও নবীর উঅর দরুদ সালাম পেশ গরো। সুবহানাল্লাহ। এহন হতা অইয়্যে দে নবীর উঅর দরুদ শরীফ ফাট গইল্লে লাভ কি অইবো? ইন এন লাভ দে, মানুষে যদি দরুদ শরীফ ফরনর ফজিলত ভালা গরি বুঝে, ইবায় ফরজ ওয়াজিব আদায় গরি বাকি সময় যিয়ান আছে ইয়ানর মইধ্যে এক হাজার দরুদ শরীফ ফরাত তাইবো দে। এত লাভর এবাদত ইয়ান। কি রকম লাভ? রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: من صلى علي واحدة صلى الله عليه عشرا وحطت عنه عشر خطيئات ورفعت له عشر درجات، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গাম্বরে বয়ান ফরমার, ও আঁর উম্মতর নর-নারী, হালি টাইমর মইধ্যে বই বই গিবত শেকায়ত ন গরিবা, একজন আরেকজনর দুষ চর্চা ন গরিবা। সামনর বারত ক্ষমতা হন আইবো, কি আইবো, কিভাবে আইবো, ভোট হঁত্তে অইবো, ভোট হঁত্তে দিবো, এই জাতীয় অযথা গফ গুজব গরি, গল্প গুজব গরি সময় নষ্ট ন গরিবা। গাড়িত গরি শঅরত যাইতো লাইগ্যো, কক্সবাজার যাইতো লাইগ্যো, চার দোয়ানত বই থাইক্যো, দোয়ানর কেশত মইধ্যে বই থাইক্যো, কাস্টমার নাই। হালি টাইমত বই বইয়েরে এক্কান আমল গরো, ইয়ান অইয়্যে দে নবীর উঅর দরুদ শরীফ ফরো, সুবহানাল্লাহ। লাভ কি অইবো? আল্লার পয়গাম্বরে বয়ান ফরমার, আঁর হনো উম্মতর নর-নারী একবার যদি আমার উপর দরুদ শরীফ পাঠ গরিগ্যে দে অয়, হমপক্ষে তিন্নান লাভ অইবো। তিন ডইল্যা ফুরস্কার দিবো আল্লায়। হবার দরুদ শরীফ ফইল্লে হঅ চাই অবাব? এক্কা মাইত্তো না। হতা বুঝতে সহজ অইবো ফান। কেন বলে? হ্যাঁ? হবার দরুদ শরীফ ফইল্লে অবাব? শুধু একবার। আর লাম্বা উয়া ন জানিলে এব্বে বাইট্যা উয়া ফরো না। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। চাই এব্বে সহজ ইয়া। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। একবার যদি হনোকিয়ে দরুদ শরীফ ফরিগ্যে দে অয়, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, একবার দরুদ ফরিগ্যে দে উম্মত ইবার উঅর আল্লাহ পাক রব্বুল আলামিন 10খান স্পেশাল রহমত বর্ষণ গরিবো। হবারে? শুধু 10খান রহমত ফাইয়্যে দরুদ শেষ ন। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, এই বন্দা যিবায় একবার দরুদ শরীফ ফরিগ্যে ইবার 10খান গুনাহ মাফ গরি দিবো। শুধু দরুদ নয়, শেষ নয়, বন্দা যিবায় একবার দরুদ শরীফ ফরিগ্যে ইবারে 10খান সম্মান মর্তবা আল্লাহ বৃদ্ধি গরি দিবো। সুবহানাল্লাহ। তইলে এবার আইয়্যন, শুধু একবার দরুদ শরীফ ফরিগ্যে দে সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, লাভ কি অইয়্যে? 10খান রহমত ফাইলাম। আরো কি লাভ অইয়্যে? 10খান গুনাহ মাফ অই গেল গই। আরো কি লাভ অইয়্যে? 10খান সম্মান মর্তবা মর্যাদা আল্লাহ বৃদ্ধি গরি দিয়্যে। অবা, ইন ফাডা জাল দি রুইত মাছ ন নিয়া, হালি টাইমত বই থাইক্যো, বইয়েরে গাড়িত গরি সফর গইত্তো লাইগ্যো, বই বইয়েরে ফরো সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হইজ্জা গরনর মইধ্যে হনো উন্নতি নাই, ফাটাফাটি গরনর মইধ্যে হনো উন্নতি তরক্কি অইতো নয়। অবাই, দরুদ শরীফ ইতে ফরে, ইতে ন ফরে, ইবায় ফরে, ইবায় ন ফরে। ইন লইয়েরে ফাটাফাটি ন গরি, বেগ্গুনে বই বইয়েরে নবীর উঅর দরুদ শরীফ ফরিয়ে না। আল্লার পয়গাম্বরে বয়ান ফরমার, ও আঁর উম্মত অল, যারা নাকি আঁর উঅর সকাল বিকাল নিয়মিত দরুদ শরীফ পাঠ গরিবা, আমি পয়গাম্বর ময়দানে মাহশর কিয়ামতর ময়দানত ওই উম্মত ইবারে সুপারিশ গরি জন্নতর মেহমান বানাই দিয়ুম। সুবহানাল্লাহ। এতল্লাই যেই আমল্লান এত প্রিয় আমল দে, এই একবার দরুদ শরীফ ফইল্লে যদি এদিক্কিন লাভ অয়, তইলে আঁই হালি টাইমর মইধ্যে বই বইয়েরে গিবত শেকায়েত ন গরি, ডেইলি যদি 100 বার দরুদ শরীফ ফরি দে অয়, একবারে যদি 10কান রহমত ফাই দে অয়, 100 বারে হউয়ান রহমত ফাইবো? একবারে যদি 10কান গুনা মাফ অই দে অয়, তইলে 100 বারর মইধ্যে হদিক্কিন গুনা মাফ অই যাইবোই? একবারে যদি 10কান সম্মান মর্তবা আল্লায় বৃদ্ধি গরি দের দে অয়, তইলে 100 বারর মইধ্যে আল্লায় হদিক্কিন সম্মান মর্তবা আল্লায় বাড়াই দিবো আল্লাহ। এতাল্লাই ও ভাই অল, মুরব্বি অল, ফর্দার আড়ালে অবস্থানরত মা বইন অল, ফোয়ারে ডুলাইতো লাইগ্যো, তরহারি কুড়িতো লাইগ্যো, চুলার মইধ্যে জ্বাল দিতো লাইগ্যো, তো মোবাইল চাই চাই গান ফুনি ফুনি কেইন গইত্তে? ফোয়ারে ডুলাইবার সতি ফরো না, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তরহারি কুড়িবার সতিও ফরো না, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁরার নানুফুরি সাব হুজুর রহমতুল্লাহ আলাইহি হইতো, ওয়া দোয়ানর মইধ্যে ব্যবসা গরদ্দে মানুষ, জিনিস মাফিয়েরে কাস্টমাররে দর, মাফিবার সতি একবার এন হ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, তেল মাফ। ও মা বইন অল, তরহারি কুড়িবার সতি একবার বার ফরো না, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। চা বানাইবার সতি, চামিচ দি চা লাড়িবার সতি ফরো না, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। লাভ কি অইবো? যিবায় ফরি গিয়ো ইবায়ও সোয়াব ফাইলা। দরুদ শরীফ ফরি বানাইয়্যো দে চা ইবা যে কাস্টমারে হাইবো, এই কাস্টমার ইবার দিলত আল্লার নবীর মুহাব্বত সৃষ্টি ন অইবো না? তরহারি কুড়িবার সতি যদি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরি কুইট্টো দে অয়, ঘরর সদস্য অলে তরহারি ইন্দি ভাত হাইলে ইবার দিলর ভিতর আল্লার পয়গাম্বরর মুহাব্বত সৃষ্টি ন অইবো না? গরানিত কিয়াই নাই আঁরা? শুধু ফাটাফাটিত আছি দে। ও ভাই, খবরদার, এ হতান এক্কা বুঝিবল্লাই চেষ্টা গরিয়া। আঁই অনরে ওয়াজ গরিদ্দে নয়, আঁরে আঁই গরিদ্দে। يا واعظ عظ نفسك قبل أن تعظ الناس. আঁই অনরে সংশোধন গইত্তে আইস্যি দে নয়, ও ভাই, নিজরে সংশোধন গরিদ্দিয়া। আঁই যে মেকত গরি হই ফেলাইলাম, অমুকে দরুদ শরীফ ন ফরে, কিন্তু 24 ঘন্টার মইধ্যে আঁই ইবারে হবার চেক দিয়ি, এন তো অইত্তারে, ইবায় যদিও বা মাইকত ন ফরেরে, রাতিয়া যেঁত্তে ঘুম যাইবল্লাই গেইয়ে, চোগত ঘুম ন আইয়ের, বালশত মাথা রাহি, ডেন হাইতই শুইয়েরে, আতিয়ান মাথার নিচে দিয়েরে, আতর মইধ্যে গুরা মিক্কা উগ্গা তসবি, অথবা ওঁলর ফাঁকর মইধ্যে গনি গনিয়েরে, যেতক্কন ঘুম ন আইয়ে এতক্কন ফরাত আছে, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। هر که باشد عامل صلوا مدام، هر که باشد عامل صلوا مدام، آتش دوزخ شود بر وی حرام. ও ভাই, আঁই রাতিয়া ঘুম ন আইয়ের, বই বই দরুদ শরীফ ফরি, ইয়ত্তুন বাসত উঠি, সিএনজিত উঠি, শহরত যাইয়ুম। এডো মোবাইল লই লইয়েরে গান চাইর, যানবাহন হদ্দে নয় নে, এক্সিডেন্ট অনর সম্ভাবনা আছে দে নয় নে, আল্লার রহমতর বেশি প্রয়োজন নয় নে? এডে কা সুন সুন মোবাইল লইয়েরে গান চিবর, মোবাইল লই লইয়েরে গান চলর। ও যুবক ভাই, রাতিয়া ঘুম যাইবার সতি হানর ভিতর হেডফোন লাগাই দি গান ফুনি ফুনি কেনে ঘুম যর? এই ঘুম যদ্দে ইবা যদি জীবনর শেষ ঘুম অই যাগই, রাতিয়া যদি এরে আজরাইল আইয়েরে আধা ঘুমত্তুন জান্নান লই যাগই, সকালবেলা তোঁয়ার নাম অইবো দে মৃত ব্যক্তি, তোঁয়ারে বেগ্গুনে ডাইবো দে লাশ। আজিয়া আছো দে চৌধুরী ডাহের, আজিয়া আছো দে শিকদার সাব ডাহের, কিন্তু রাতিয়া যদি আজরাইলে জান্নান লই যাগই, সকালবেলা তোঁয়ার নাম অই যাইবো দে লাশ। চৌধুরী সাব আর কিয়াই ন হইবো, চৌধুরী সাবর লাশ হইবো দে। শিকদার সাব আর হনকিয়াই ন হইবো, শিকদার সাবর লাশ হইবো দে। এইল্লেও তো সম্ভাবনা আছে। রাতিয়া ঘুম যর, ঘুম ইবা জীবনর শেষ ঘুম এনও তো অইত ফারে। এতাল্লা গুনা গরি গরি ঘুম ন যাইয়ো, ও যুবক ভাই, গুনা গরি গরি ঘুম ন যাইয়ো। বরঞ্চ আঁই অনরে ফরামর্শ দিয়ুম দে, নবীর মোহাব্বত বাড়িবো। রাতিয়া ঘুম যাইবার সতি বেগ্গুনে 100 বারর ধরে দরুদ শরীফ ফরো, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। অনে যেত্তে এডে বই বই দরুদ শরীফ ফরিবেন, প্রত্যেক সাপ্তার মইধ্যে অনে যে দরুদ শরীফ ফইত্তো লাইগ্যন, প্রতি সাপ্তার সোমবারে এবং বৃহস্পতিবারে, এই যেন নাকি আজি অইয়া, এই দুদিনত আল্লার হদুন নির্ধারিত ফেরেশতা আছে, ফেরেশতা উনর হাম অইয়্যে দে, ইতারা জমিনর মইধ্যে অলিয়ে গলিয়ে দুঁরা-দুঁরি গরে, ফেরেশতা উনে এডে ফটিয়ার অলিয়ে গলিয়ে দুঁরের, ইয়ান হন ফারা হয় দে? সর্দার ফারার গলিয়ে গলিয়ে ফেরেশতা অল দুঁরের, কিয়ল্লাই দুঁরের দে? চাই থাইক্যে হনো কিয়ার জুবানদি একবার দরুদ শরীফ বাইর অর নে, যেত্তে নাকি একবার দরুদ শরীফ বাইর অইয়্যে সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, এই দরুদ শরীফ ফরইন্যা মানুষ ইবার নাম, বাফর নাম, ফটিয়া সর্দার ফারা জাগার নাম সহ ফেরেশতা অলে লিস্টি গরি ফেলাইয়্যে, লিস্টিন জমা রাইক্যে। প্রত্যেক সোমবারে বৃহস্পতিবারে রওজায়ে পাকত মইধ্যে যাই ফেরেশতা অলে ওই লিস্টিন বেগ্গিন আল্লার পয়গাম্বরর হাতত জমা দে, সুবহানাল্লাহ। তইলে এডে ফইল্লে ইন এত্তুন ফেরেশতা অলে এডে লই যারগই, ন? আবার হনকিয়ায় যদি রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রওজায়ে পাকর সামনে যাইয়েরে ফরে, বাবুস সালামদি ঢুকিয়েরে, আশেকে রসুল অল যেত্তে বাবুস সালামদি ঢুকে, এমন এক্কান দৃশ্য ইয়ান চাইতে চাইতে মনে হয়, এডে যারা প্রকৃত নবীর আশেক অল যায়, উনে না আঁডে দে, এন সুন্দর গরি নরম ভাবে আঁডিবো দে, দেহার মুখত লাগিবো দে, উন উগ্গুয়াত্তুনো জান নাই ফানলার, ফাত্তরর নান আঁডের দে। আল্লার নবীর বড়ত্বর সামনে বেগ্গুন বিলীন অই গিয়ই দে, আল্লার নবীর বড়ত্বর সামনে বেগ্গুন বিলীন অই গিয়ই দে। এডে যাইয়েরে যদি হনকিয়া এন হয়, আসসালাতু আসসালামু আলাইকা ইয়া রাসূলুল্লাহ, আসসালাতু আসসালামু আলাইকা ইয়া হাবিবাল্লাহ, আসসালাতু আসসালামু আলাইকা ইয়া রাহমাতাল লিল আলামিন, আসসালাতু আসসালামু আলাইকা ইয়া শাফিআল মুযনিবিন। এভাবে গরি হনো আল্লার নবীর উম্মত আশেক যদি রওজায়ে পাকর সামনে থিয়াইয়েরে সালাম দিলে, আঁর হতা নয়, আল্লার নবীয়ে হঅদ্দে, সামিতুহু, আমি নবী স্বয়ং নিজর হানে সালাম ইবা ফুনি। সুবহানাল্লাহ। সয়া। এডে যাইয়েরে ফইল্লে রসুলে নিজর হানে ফুনে বুলি হঅদ্দে। আচ্ছা, রসুলে যেত্তে নিজর হানে ফুনে, রসুল মরা নে জীবিত? এই দেখিও নি? রসুল মরা নয়, জীবিত। এই হতান বুঝাইতাম চাইদ্দে ভাই। আঁরা বেগ্গুনে হতা মনে প্রাণে বিশ্বাস গরি। ইয়ান ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহি আলাইহির আকিদা, ইয়ান হাজি ইউনুস সাবর আকিদা, ইয়ান বোয়ালি সাব হুজুর, কদিম সাব হুজুর, ইমাম সাব হুজুর রহমতুল্লাহি আলাইহি, আঁরার সমস্ত মুরব্বি বেগ্গুনর বিশ্বাস ইয়ান ইয়া, আঁরা নবীরে মরা ন হইতো, আঁরার নবী হায়াতুন নবী, জিন্দা নবী। সুবহানাল্লাহ। জিন্দা নবী ন অইলে ফুনিল কেনে? ফুনের দে ন? আরো বরঞ্চ আঁরার মুরব্বি অলে কি হইয়ে দে? আল্লাহু আকবার। হঅদ্দে ও যারারে যাইবল্লাই, আল্লার নবীর রওজায়ে পাকত যাইবল্লাই যারারে তৌফিক দিয়ে, বেগ্গুনত্তু তৌফিক ন থায়, ই হাঁদি হাঁদিয়েরে খুঁজা ফরে। হদিন জিনিস আছে দে ধন থাইলে ফারে, আর হদিন আছে দে ধন থাইলেও ন ফারে। আঁরার বোয়ালি সাব হুজুরে হইতো দে, হদুন মানুষর বলে হজ ফরজ অয় দে ধনর উঅর, আর হদুন মানুষর উঅর হজ ফরজ অয় দে মনর উঅর। ইবাত্তু ধন নেই, টিঁয়া নেই, কিন্তু দিলর ভিতর জ্বলের, কেনে মদিনা শরীফ যাইয়েরে সালাম দিবো, ইয়ানল্লাই জ্বলের। অতা আল্লায় এন এক্কান ব্যবস্থা গরিবো দে, ই যইন্নায়ে ন জানিবো কেনগরি যাইবো। সুবহানাল্লাহ। হদ্দে যারারে এডে যাইবাল্লাই তৌফিক দিয়ে, খবরদার, রওজায়ে পাকর যিয়ান এরিয়া আছে, ইয়ান বেশি দামি এরিয়া, ইয়ান বেশি দামি জাগা, হইল্লা দামি জাগা। যারা জাগা ইয়ানর দাম বুইজ্জে ইতারা কি হর? হদ্দে জাগা ইয়ান এন দামি দে, হইল্লা জন্নতুল ফেরদৌসত্তুন বারা বেশি দামি। সুবহানাল্লাহ। হন্নান? রওজায়ে পাকর জাগা ইয়ান জন্নতুল ফেরদৌসত্তুন বেশ দামি হদ্দে আঁরার মুরব্বি অক্কলে, সুবহানাল্লাহ। নবীরে দেইন ন ফারে দে, নবীর মুহাব্বত নাই দে হইয়ে দে নয় অ ভাই। কেনগরি নবীর মুহাব্বত তাইলে হঅ চাই। پاکیزه‌تر از عرش بری جنت فردوس، پاکیزه‌تر از عرش بری جنت فردوس، آرامگه پاک رسول عربی ہے، آرامگه پاک رسول عربی ہے۔ اے زائر بیت نبوی یاد رہے یہ، بے ضابطہ یہاں جنبش لب بے ادبی ہے۔ آہستہ قدم نیچی نگاہ پست ہو آواز، خوابیدہ وہاں روح رسول عربی ہے، خوابیدہ وہاں روح رسول عربی ہے۔ যারা নাকি জাগা ইয়ানর দাম বুইজ্জে ইতারা কি হর? হদ্দে ও যারারে আল্লায় সুযোগ দিয়ে, যাইবাল্লাই তৌফিক দিয়ে, যাইত্তারো ফান আল্লার হাঁছে হাঁদো গই, ইন হাঁদন ছাড়া ফাইত্তা নয়। কুটি কুটি টিঁয়া থাইবো, আল্লার ঘরর চতুর্পাশে ঘুরিত ন ফারো, কুটি কুটি টিঁয়া আছে, সাফা মরুয়ার ফাআরর মইধ্যে দুঁরিত ন ফারো, কুটি কুটি টিঁয়া আছে, বাবুস সালামদি ঢুকিয়েরে নবীর রওজায়ে পাকরে সামনে লই, আসসালাতু আসসালামু আলাইকা ইয়া রাসূলুল্লাহ হইত ন ফারো, নবীর রওজায়ে পাকরে সামনে লই, আসসালাতু আসসালামু আলাইকা ইয়া হাবিবাল্লাহ হইত ন ফারো। অ ভাই, কুটি কুটি টিঁয়া ইন দিয়েরে আর কি গইল্লান দনে? এতাল্লা আল্লার হাঁছে দোয়া গরো। কেন হইয়েরে দোয়া গরিবা? তামাম পৃথিবীর মানুষ যেঁত্তে বেগ্গুন ঘুম যাগই, দুনিয়ার সমস্ত মার্কেট যেঁত্তে বন্ধ অই যাগই, শেষ রাতিয়া উডিয়েরে ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহি আলাইহি যেভাবে হাঁদের, নানুপুরি সাব হুজুর রহমতুল্লাহি আলাইহি যেভাবে হাইন্দে, বোয়ালি সাব হুজুর রহমতুল্লাহি আলাইহি যেভাবে হাইন্দে, আল্লারে হদ্দে, ও আল্লাহ, کم از کم خواب میں دکھلا دے یا رب مجھے رخسار انوار محمد، نہ امریکہ نہ لندن سے ہو الفت ہمیں عشاق کعبہ کر خدایا، نہ جرمن سے نہ جاپاں سے ہو نسبت ہمیں مست مدینہ کر خدایا۔ ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহি আলাইহি শেষ রাতিয়া উডি আল্লার হাঁছে দোয়া গরেদ্দে, পরওয়ারদেগারে আলম, দুনিয়াদারে অনত্তুন দুনিয়া চাই, টিঁয়াওয়ালায় অনত্তুন টিঁয়া চার, ক্ষমতার পাগল যারা ইতারা অনত্তুন ক্ষমতা তোয়ার, আর আমি আজিজুল হক শেষ রাতিয়া ভিখারির মতো অনর হাঁছে এক্কান জিনিস তোয়াইদ্দে। আঁর অন্তরত আমেরিকার মুহাব্বত নইদ্দো, লন্ডনর মুহাব্বত নইদ্দো, জার্মান জাপানর মুহাব্বত নদি। ও আল্লাহ, আঁরে এক্কা গরি মদিনার ফাগল বানাই দে, সুবহানাল্লাহ। دکھا دے یا الٰہی مدینہ وہ کیسے بستی ہے کہ جس پر رات دن مولا تیری رحمت برستی ہے، کہ جس پر رات دن مولا تیری رحمت برستی ہے۔ এতাল্লা মুসলমান ভাই বন্ধু অল, মুরব্বি অল, ও সর্দার ফারার যুবক, নিজে 24 ঘন্টাত 18 ঘন্টা মোবাইলর গানল্লাই সেটিং গরি রাইক্কো সময়রে। আজিয়াত্তুন অনরে ভাই হিসাবে এক্কান ফরামর্শ দিয়ে না, 24 ঘন্টাত শুধু 5-7 মিনিট নবীর উঅরে দরুদ শরীফ ফরিবাল্লাই সময় বাইর গরো না। উজু ন লাইবো। শরীল্লান যদি ফবিত্র তাহে দে অয়, শুধু কি হইবা দে? সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ফারিবান নে ইনশাআল্লাহ? আমল গরিত ফারিবান নে? আল্লাহ বেগ্গুনরে তৌফিক দোক, আমিন হঅ। ও দরুদ শরীফ যিবা আছে, সাহাবায়ে কেরাম অলে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন ফুছার লদ্দে, হুজুর, قد علمنا، كيف نسلم يا رسول الله؟ বুখারী শরীফত ইমামে বুখারী রহমতুল্লাহি আলাইহি রওয়ায়েত ইবা আইন্যে। হদ্দে হুজুর, অনরে কেনগরি সালাম দিয়ুম ইয়ান আঁরা শিখি ফেলাইয়্যি। সাহাবী অলে হদ্দে, আঁরা শিখি ফেলাইয়্যি। ওমারে তোঁয়ারা হত্তু শিইক্কো? হদ্দে ওই মেরাজর ঘটনা হইয়্যন দে এত্তু শিইক্কি দেরি। হদ্দে ওমা, এডে কি আছে? হদ্দে এডে অনে হইয়্যন দে, التحيات لله والصلوات والطيبات। ইয়ার ফরে হঅ না। السلام عليك أيها النبي ورحمة الله وبركاته. السلام علينا وعلى عباد الله الصالحين. এই মেরাজর ঘটনাত্তুন হুজুর আঁরা সালাম কেনগরি দিবো ইয়ান শিখি ফেলাইয়্যি। তো সালাম কেনগরি দিয়ে? السلام عليك أيها النبي। ইয়ান বেশি আদবর সালাম। ইন আল্লার রসুল এতল্লা শিখাই গেইয়্যে দে ভাই। বেশি আদব রাখা অইবো দে ইক্কেত গরি হইলে, السلام عليك أيها النبي। সাহাবী অলে হদ্দে হুজুর আঁরা ইয়ান শিখি ফেলাইয়্যি নি? كيف نصلي يا رسول الله؟ দরুদ শরীফ কেনগরি ফরিগম, হন্না ফরিগম, অনে এক্কা দেহাই দঅন। তহন আল্লার পয়গম্বরে বয়ান ফরমার, قولوا, তোঁয়ারা দরুদ শরীফ ফইত্তো চাইলে ইবা ফরো ইয়া, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ইবা ফরো। তো অনে হইবান তো হুজুর, ইন নোয়াজত ফরে দে ফানলা। ইবা তো নোয়াজল্লা হাছ। ইবা আঁই বাহারে কেনগরি ফরিগম? ইয়ান বেগ্গুন গুরা ফোয়ায় বুঝে দে হতা ইয়া। ইবা যদি নোয়াজ বাদে বাইরে ফরিত ন ফারে, তো শিখিবো হডে? নোয়াজত শিখিবো না? ইবা নমাজল্লা হাছ মানি, নমাজত মইধ্যে ইবাই ফরা ফরিবো, আর উগ্গুয়া ফইল্লে ন অইবো, হাছ মানি ইয়ান। ইবা নমাজল্লা হাছ মানি নমাজর বাইরে ফরিত ন ফারিবা নয়। নমাজল্লাই হাছ মানি নমাজত ইবাই ফরিবা দে, আর উগ্গুয়া ফইল্লে ন অইবো দে, হাছ মানি ইয়ান। আর নইলে ইবা শিখিবো হডে তো, নমাজ ফরতে, নমাজ ফরা অবস্থা শিখিত ফারিবো না, শিখিলে নোয়াজ থাইবো না? ন বুঝিলে? এতল্লাই হয়তো দরুদ শরীফ, উগ্গুয়া অইয়্যে দে দরুদ, আর উগ্গুয়া অইয়্যে দে দরুদ শরীফ। দরুদ হারে হয়, দরুদ শরীফ হারে হয়? সয়া। হয়তো যিবা নাকি শরাফতর হেডকোয়ার্টার মদিনা শরীফর লাই যিবার লাই সরাসরি সম্পর্ক, ইবারে হয় দে দরুদ শরীফ। ইবারে হয় দে দরুদ শরীফ। আর হতুন দরুদ আছে দে যুন আল্লার বন্দা অলে বানাইয়্যে। নবীর মুহাব্বত গরিয়েরে নবীর আশেক অলে বানাইয়্যে। ফটিয়ার মুফতি সাহেব হুজুরও বানাইয়্যে। শেখ সাদি রহমতুল্লাহি আলাইহি হর, بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه وآله। ই শেখ সাদি হই। আবার ফটিয়ার মুফতি সাহেব হুজুরও কি হর, أي عاشق رب العلا، بے شک تو محبوب خدا، بر تو سلام صد ہزار، بر تو درود بے شمار। আবার সিয়লবার সুফি হাসানুল্লাহ ইবা ফরিগিয়ে, صلاة يا رسول الله عليكم، سلام يا حبيب الله عليكم। উ বেগ্গুন বন্দায় আশেকে রসুল অলে ফরিগিয়ে দে, উ বেগ্গুন আশেকে রসুল। আবার আহমদ রেজা খান বেরলভিয়ে, ইবায়ও নবীর প্রশংসার মইধ্যে হইয়্যে, কি হইয়্যে? سب سے بالا و اعلیٰ ہمارا نبی، سب سے اولیٰ و اعلیٰ ہمارا نبی، خلق سے اولیاء اور اولیاء سے رسول اور رسولوں میں اعلیٰ ہمارا نبی، سب سے بالا و اعلیٰ ہمارا نبی سب سے اولیٰ و اعلیٰ، ہمارا نبی۔ এডে হতাইন কেন সুন্দর চঅ। ইন অইলদে নবীর প্রশংসা গরিগিয়ে দে বেগ্গুনে। নবীর প্রশংসা গরিগিয়ে দে বেগ্গুনে। যদি সবসে বালা আলা নবীর প্রশংসা গরিগিয়ে দে আহমদ রেজা খান বেরলভী সাহেব, ইবা যদি নবীর আশেক অয়, বলাগাল উলা বিকামালিহি ফরি শেখ সাদি রহমতুল্লাহি আলাইহি যদি নবীর আশেক অয়, সালাতুন ইয়া রাসূলুল্লাহ ফরি যদি সুফি আহসানুল্লাহ নবীর আশেক অয়, আই আশেকে রব্বুল উলা ফরি ফটিয়ার মুফতি সাব নবীর দুশমন কেন অইবো হঅ চাই? ইবা নবীর আশেক না নে? এতাল্লাই ইবা নবীর প্রশংসার মইধ্যে কি হঅদ্দে? اے عاشق رب العلا، بے شک تو محبوب خدا، بر تو سلام صد ہزار، بر تو درود بے شمار۔ এতাল্লাই ও মুসলমান ভাই বন্ধু অল, মুরব্বি অল, উন বেগ্গুন অইলদে দরুদ, উন বেগ্গুন দরুদ। আর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যুন শিখাইয়্যে, সাহাবায়ে কেরামরে যুন ফরিবাল্লাই হইয়্যে, উন বেগ্গুন অইলদে দরুদ শরীফ। এই হতা বেশ সহজ। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যুন ফইত্তো হইয়্যে, সাহাবায়ে কেরামরে যুন ফরিবাল্লাই শিখাই গেইয়্যে, উন বেগ্গুন দরুদ শরীফ। আর নবীর আশেক অলে যুন বানাইয়্যে, যেন নাকি আহমদ রেজা খান বেরলভী সাহেবে বানাইয়্যে, যেমন নাকি শেখ সাদি রহমতুল্লাহ আলাইহি বানাইয়্যে, সিয়লবার সুফি আহসানুল্লাহ সাহেবে বানাইয়্যে, ফটিয়ার মুফতি সাহেব হুজুর রহমতুল্লাহি আলাইহি বানাইয়্যে, উন বেগ্গুন অইয়্যে দে দরুদ, উন অইয়্যে দে দরুদ শরীফ, উন অইয়্যে দে দরুদ। এতাল্লাই রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, তোঁয়ারা আঁর উঅর দরুদ শরীফ ফরো, আঁর উঅর কি ফরো? দরুদ শরীফ ফরো। লাভ কি অইবো? আল্লার পয়গাম্বরে ফরমাদ্দে, উম্মত, তুঁই যেঁত্তে আঁর উঅর দরুদ শরীফ ফরিবা, নিয়মিত যেঁত্তে দরুদ শরীফর আমল গরিবা, তোঁয়ার লিস্টি, দরুদ ফরিগিয়ো দে লিস্টি ইন যেঁত্তে আঁর এডে জমা থাইবো, ময়দানে মাহশরত তোঁয়ার গুনা সুয়াব মাফিবো দে এডে, যেঁত্তে নাকি তোঁয়ার নেকির ফাল্লা হালকা অইয়েরে গুনার ফাল্লা ভারি অই যাইবোই, জাহান্নামর ডিগরি অই যাইবোই। আমি পয়গাম্বরে মিজানর ফাল্লার ইয়ত যাই, তোঁয়ার লিস্টি যিন আছে দরুদ শরীফ ফরিগিয়ো দে, এই লিস্টি ইন বেগ্গিন তোঁয়ার নেকির ফাল্লার ইন্দি দিয়েরে জাহান্নামর ডিগরি ক্যান্সেল গরাই তোঁয়ারে জন্নতর ডিগরি গরি দিয়ুম। সুবহানাল্লাহ। হতা আঁর আমলনামা মাফিবো দে এত্তে নবী থাইলে না। সাহাবায়ে কেরাম অলে উগ্গা প্রশ্ন গরি কিন্তু রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন, "হুজুর, আচ্ছা, কিয়ামতর দিন অনর হন অবস্থা অইবো, আঁরা অনরে হন জাগাত ফাইয়ুম?" হয়, তোঁয়ারা আঁরে কিয়া ফাইতা ন? তো হন আছন উছনে ফাইবো দে না? হদ্দে না। আঁরার আম্মাজান অলে ফাইবো দে না? হদ্দে ইয়ো না। তই অনে হডে থাইবেন দে? হদ্দে আঁই তিন জাগার মইধ্যে বেশি দেইক্যুম ময়দানে মাহশরত। হদ্দে হুজুর, তিন জাগা ইন কি কি? হদ্দে এক নম্বর অইয়্যে দে হৌজে কৌসরর ফারত, দুই নম্বর অইয়্যে দে ফুলসেরাতর বিরিজর গুরাত, তিন নম্বর অইয়্যে দে মিজানর ফাল্লা কায়েম গরিবো দে, গুনা সুয়াব মাফিবো দে, এই এডে তিন জাগার মইধ্যে আঁই থাইক্যুম। হদ্দে হুজুর, কিয়ল্লাই? হদ্দে ও আমার সাহাবি, তোঁয়ারা তো আঁর উঅর কলমা ফরিগিয়ো দে আঁরে চাই চাইয়েরে, তোঁয়ারা ইমান আইন্যো দে আঁই নবীরে চাই চাইয়েরে, কিন্তু কিয়ামত ফইয্যন্ত আঁই নবীর উঅর ইমান আনইন্যা আঁর হদুন এমন উম্মত আইবো যুন গুনাহগার, আঁই নবীরে ন দেহে, কিন্তু আঁই নবীর নামর মইধ্যে জান দি ফেইবাল্লাই তৈয়ার অর। সুবহানাল্লাহ। আঁই নবীরে ন দেহে, আঁই নবীর মুহাব্বত লইয়েরে ইতারা দরুদ শরীফ ফইত্তো, আঁই নবীরে ন দেহে, ন দেইয়েরেও আঁই নবীর আদর্শ সুন্নত মতো চইলতো, আঁর গুনাহগার উম্মত অলরে হৌজে কৌসরর ফানি ফান গরাইবাল্লাই হতক্কন হৌজে কৌসরর ফারত থাইক্যুম, আর হতক্কন ফুলসেরাতর ইয়ত যাইয়ুম, আঁর হনো উম্মত ফুলসেরাতর ইয়ত মইধ্যে হাডিয়েরে হনো জাহান্নামত ফরের গনি, আবার আর হতক্কন যাইয়ুম দে মিজানর ফাল্লার ইয়ত, ইয়ত যাইয়েরে কেন গরিয়ুম দে, আঁর গুনাহগার উম্মত অলরে আঁই সুফারিশ গরি গরিয়েরে জন্নতর মেহমান বানাই দিয়ুম। সুবহানাল্লাহ। وہ نبیوں میں رحمت لقب پانے والا، وہ نبیوں میں رحمت لقب پانے والا، مراد غریبوں کی بھر لانے والا، فقیروں کا ملجا، ضعیفوں کا مأویٰ، یتیموں کا والی، غلاموں کے مولا۔ خطاکاروں سے درگزر کرنے والا، خطاکاروں سے درگزر کرنے والا، بداندیشوں کے دل میں کر کرنے والا۔ اتر کر حریٰ سے سوئے قوم آیا، اور ایک نسخۂ کیمیا ساتھ لایا۔ আল্লাহর পয়গম্বরে এই উম্মত অলরে দরুদ শরীফ ফরিগি দে এই হাবজিন লই। বই বইয়েরে একজন আরেকজনর দুশ্চর্চা কেনে গরর, টেলিভিশন কেনে চর, বই বইয়েরে কি গর? আজিয়াত্তুন 1000 দরুদ শরীফ ফর, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ওয়া, আঁরা নমাজ ফরি নে ন ফরি? নমাজ হডইল্যা আছে? এডে উল হউয়া চঅ না। মাশাআল্লাহ। নমাজ হডইল্যা? হদিন নমাজ আছে দে ফরজ, আর হদিন আছে দে ওয়াজিব, আর হদিন অইয়ে দে সুন্নতে মুআক্কাদা, আর হদিন অইয়ে দে নফল। নমাজ হডইল্যা? চাইরডইল্যা। ফরজ, হসা আব্বু হসা, 1 নম্বর ফরজ। ওয়াজিব আগে হঅ না। ওয়াজিব, সুন্নতে মুআক্কাদা, নফল, হডইল্যা অইয়ে? হদে নমাজ যেন চাইর প্রকার, দরুদ শরীফও চাইর প্রকার। চঅ ইয়া, নমাজর লয় দরুদ শরীফর লয় কেন মিল? নমাজ যেন চাইর প্রকার, দরুদ শরীফও। দরুদ শরীফ উগ্গুয়া আছে দে ফরজ, আর উগ্গুয়া আছে দে ওয়াজিব, আর উগ্গুয়া আছে দে সুন্নতে মুআক্কাদা, আর উগ্গুয়া আছে দে নফল। কেনে? নমাজ ফরজ, হদিন নমাজ আছে দে ফরজ, যেনে কি ডেইলি হ রাহাত নমাজ ফরজ? মাশাআল্লাহ। হ রাহাত? 17 রাহাত নমাজ ফরজ। গনি চঅ না নইলে, ফজরত্তুন দুই রাহাত, জোহরত্তুন চাইর রাহাত, চাইরে দুইয়ে 6, আসরত্তুন 4, 10, মগরিবত্তুন 3, 13, এশারত্তুন 4, 14, 15, 16, 17। 17 রাহাত ফরজ। 17 রাহাত ফরজ। মানে তিন হম 20, তিন হম 20 ফরজ। আবার ডেইলি ওয়াজিব অইয়ে দে হ রাহাত? বিতিরির নমাজ তিন রাহাত। হদে চঅ, ডেইলি ফরজ নমাজ অইয়ে দে 17 রাহাত, ডেইলি ওয়াজিব নমাজ অইয়ে দে তিন রাহাত, 17-র লয় তিন যোগ গইল্যে 20 রাহাত। আল্লার নবীয়ে হঅদ্দে, ওয়া, তুঁয়ারা বছরটিয়া 11 মাস, তুঁয়ারা দিনে রাইতে 20 রাহাত বাইধ্যতামূলক ফরিবা, 17 রাহাত ফরজ ফরিবা, তিন রাহাত বিতির ফরিবা, মোট হ রাহাত? 20 রাহাত বাইধ্যতামূলক ফত্যেক দিন 11 মাস লাগাতার ইন ফরিবা। কিন্তু রমজান মাস ইবা যেহেতু বোনাসর মাস, ইবা আইলে আর 20 রাহাত বাড়াইয়েরে এক্সট্রা তারাবি ফরিবা। তইলে হিসাবে বুঝা যাদ্দে তারাবি হ রাহাত? 20 রাহাত। আঁরার জাগাত এডে নাই, বউত জাগার মইধ্যে ইয়া হঅ দে নয়, তারাবি আষ্ট রাহাত। তারাবি আষ্ট রাহাত। আচ্ছা, অনে হন 20-র ভিতর আষ্ট আছে নে নাই? নাই? আষ্টর ভিতর 20 আছে না? আচ্ছা, কিছুক্ষণল্লা মানি লও, যদি তারাবির নামাজ 20 রাহাত অয়, তইলে আঁরা যারা 20 রাহাত ফরিয়েরে গেইয়ি আল্লার হাঁছে, তই ফাইয়্যে 20 রাহাত ফরিয়ে ন যা। এডে যাইয়েরে দেহা যাদ্দে তারাবির নামাজ অইয়ে দে আষ্ট রাহাত। তহনও আঁরা বাঁচি যাইয়ুম কিয়া? 20 রাহাত ফরগি দিবো, তো আষ্ট রাহাত তারাবি আর 12 রাহাত অইয়ে দে বোনাস নফল। ঠিক আছে তো? ইন দিয়েরে এনে অইন্যাইন্য বাজার গরিয়ুম। যারা শুধু আষ্ট রাহাত ফরগিয়ে, যদি 20 রাহাত অয় আর 12 রাহাত দেয় হইলে, ইতে হইবো দে ফানি হাইয়ুম, ফানি হাইয়ুম, ফানি হাইয়ুম। ইতে আর কিছু গরি ন ফারিবো। এতল্লা আষ্টর ভিতরে যেহেতু 20 নাই, 20-র ভিতরে কি আছে? আষ্ট আছে। আল্লার রসুলে হঅদ্দে তুঁয়ারা 11 মাসে 11 মাস ফরজ অদ্দে ওয়াজিব ফরিবা দে 20 রাহাত, রমজান মাস ইবা বোনাসর মাস, ইবা আইলে এক্সট্রা 20 রাহাত তারাবি ফরিবা। সুবহানাল্লাহ। তইলে নামাজ ডেইলি ফরজ হ রাহাত? মাতো না আব্বু। 17, ওয়াজিব তিন, আবার সুন্নতে মুআক্কাদা হ রাহাত ডেইলি? 12। সুন্নতে মুআক্কাদা হ রাহাত? আঁরা বেগ্গুন আল্লার দিনর সুন্নি নয় নি, বেগ্গুন জানা ফরিবো। সুন্নতে মুআক্কাদা হ রাহাত? 12 রাহাত। হন্না হন্না চঅ ইয়া, ফজরর আগে দুই, জোহরর আগে চাইর, চাইরে দুইয়ে 6। আগে চ, ফরে চ, ফরে কিয়র ফর ফর? জোহরর ফরে দুই, মগরিবর ফরে দুই, এশারর ফরে দুই। ইয়া হ রাহাত অইয়্যে? উয়া চ, ইয়া চ, হত অইয়্যে? 12 রাহাত। হদ্দে 12 রাহাত ইন অইয়্যে দে সুন্নতে মুআক্কাদার নামাজ। 12 রাহাত ইন অইয়্যে দে ডেলির গিন হইদ্দে, ইয়ান অইলে সুন্নতে মুআক্কাদা আরো নাই নে, তারাবিও সুন্নতে মুআক্কাদা, ওয়াজিব নামাজ আরো নাই নে, ঈদর নামাজও ওয়াজিব, কিন্তু বছরে একবার না, একবার দুইবার, ইন ডেলির গিন হইদ্দে। এছাড়া আর যিন নামাজ আছে ইনরে নফল হয়, এছাড়া আর যিন নামাজ আছে ইনরে কি হয়? হদ্দে নামাজ যেত্তে চাইরডা অইল্যা ফাইলে, ফরজ, ওয়াজিব, সুন্নতে মুআক্কাদা, নফল, এবার দরুদ শরীফও চাইরডা অইল্যা, উগ্গুয়া দরুদ শরীফ আছে দে ফরজ। মা, ইবা হন্নুয়া? হদ্দে ফুরা জিন্দেগিত একবার দরুদ ফরন ফরজ। হ। ফুরা জিন্দেগিত একবার দরুদ শরীফ ফরন ফরজ। আল্লাহ হইয়্যে দে সল্লু, এই হুকুম ইবা মানিবল্লাই। তইলে ফুরা জীবনত একবার দরুদ শরীফ ফরন ফরজ। ইবা অইয়্যে দে দরুদ ফরজ। আর উগ্গুয়া দরুদ আছে দে ওয়াজিব। ইবা হন্নুয়া? হদ্দে ইবা অইয়্যে দে হনো এক্কান মজলিসত আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নাম উচ্চারণ অইয়্যে, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ফথমবার ফুননর সাথে সাথে দরুদ শরীফ ফরন ওয়াজিব। হঅ চাই, ফথমবার ফুননর সাথে সাথে দরুদ শরীফ ফরন্নান ওয়াজিব। বাইধ্যতামূলক, হামাহাই ফরা ফরিবো, নইলে ওয়াজিব তরকর গুনাহ অইবো। হদ্দে ইয়ার ফরে যেতবার নবীর নাম আইবো, দরুদ শরীফ ফরন ওয়াজিব নয়, তবে ফইল্লে সওয়াব আছে। ফইল্লে কি আছে? ইবারে হয়দে ওয়াজিব দরুদ, ইবারে হয়দে কি? ওয়াজিব দরুদ। আর উগ্গুয়া দরুদ আছে দে সুন্নতে মুআক্কাদা। ইবা অইয়্যে দে যিবা নামাজত ফরে দরুদ শরীফ, দরুদ শরীফ নামাজত ফরন্নান সুন্নতে মুআক্কাদা। আল্লাহ হদ্দে তুঁই নোয়াজ ফরর বালা হতা, শুরুদি হইয়্যো আল্লাহু আকবর, মাঝদি হইয়্যো সুবহানা রব্বিয়াল আজিম, সইদাত যাইয়েরে হইয়্যো সুবহানা রব্বিয়াল আলা। ইন বেগ্গিন গরিগিয়্যো, নামাজ ফরিগিয়্যো বালা হতা, কিন্তু নামাজ ইয়ানরে যদি আঁই আল্লাহর হাঁছে কবুল গরাইতো চ, নামাজ সানরে যদি আঁর হাঁছে গ্রহণযোগ্যতা ফাইতো চ দে অয়, শেষদি যাইয়েরে আমার নবীর উঅর দরুদ শরীফ ফরি সিলমোহর মারি দিয়া ফরিবো। সুবহানাল্লাহ। ইবারে হয়দে সুন্নতে মুআক্কাদার দরুদ। এছাড়া আর হালি টাইমত, চার দোয়ানত, ঘরত, বাজারত, সাজারত, আঁইট্টে, বইট্টে, সব সময় চার দোয়ানত, এডে ফইরর ঘাঁডত বইস্যো, বন্ধুর ফোঁয়ারে বেড়াইতো যর, গান টান ন গাইয়েরে, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এভাবে গরি যিবা দরুদ শরীফ সব সময় ফরা যায়, ইবারে হয়দে নফল দরুদ। ইবারে হয়দে কি? নফল দরুদ। একবার ফইল্লে হউয়ান লাভ হইলাম দে? তিন্নান। তিন্নানর ভিতর 30, তিনর ভিতর 30। 1 নম্বর হইলাম দে 10শান রহমত ফাইবা, 2 নম্বর হইলাম দে 10শান গুনাহ মাফ অই যাইবোই, 3 নম্বর 10শান সম্মান বাড়াই দিবো। হবার ফইল্লে? সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম শুধু একবার ফইল্লে। এইল্যা এক্কান গুরুত্বপূর্ণ আমল থাইতে আজিয়াত্তুন তওবা গরি গই, আঁরারে বরবাদ দি ফেলাদ্দে ইহুদি খ্রিস্টান অলে, আঁরা শুধু হইজ্জা ফসাদত আছি দে, আজিয়াত্তুন আল্লাহর হাঁছে তওবা গরি গই, আঁরা আজিয়াত্তুন হইজ্জা ফসাদ ন গরিগিয়ুম, একজন আরেকজনরে ন ঠেসেরাইয়ুম, একজন আরেকজনর বিরুদ্ধে লাগাই ন দিয়ুম, সাধারণ মানুষ অলরে পথভ্রষ্ট ন গরিগিয়ুম, আঁরা আজিয়াত্তুন তওবা গরিয়েরে সুজা অই যাইয়ুম। কি হইয়ুম দে? ও আল্লাহ, আঁরা বেগ্গুনে চাইদ্দে আল্লাহর হুকুম, অনর হুকুম মানে অনর নবীর তরিকায় মানিবল্লাই। ও আল্লাহ, এছাড়া আর হনো গতি নাই। আল্লাহর হুকুম মান নবীর তরিকায় মানিয়েরে মৃত্যু ফইয্যন্ত যাইবাল্লাই আঁরারে তৌফিক দান গরক, আমিন হঅ। বেশাবেশি গরি দরুদ শরীফর আমল গরিবার তৌফিক দান গরক, আমিন হঅ। আমিন, সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। অনরা বেগ্গুন বইয়ন, এই মাহফিলর সৌন্দর্য অইয়্যে দে শেষ ফইয্যন্ত অনরা থাইবা, মুনাজাত গরিয়েরে যাইবান, দোয়া গরিয়েরে যাইবান। বউত মানুষ, হাজারো মুসিবতত অসুস্থ মানুষ আছে, এলাকার বউত মুরব্বি অল কবরর বাসিন্দা, আল্লায় যেন বেগ্গুনর কবরর আজাব মাফ গরি কবররে জন্নতর বাগান বানাই দে। বেগ্গুনে দোয়া গরিবান, সারা বিশ্বর মজলুম মুসলমান অলরে যেন আল্লায় সাহাইয্য গরে, ইয়ানল্লাই আল্লাহর হাঁছে দোয়া গরিবান। ইয়ার ফরে ইনশাআল্লাহ আঁরার মাওলানা সরওয়ার সাব মুদ্দাজিল্লুহুল আলী বেশি সুন্দর বয়ান গরে, অনরার সামনে এহন বয়ান গরিবো। অনরা বেগ্গুন বইয়ন, হুজুরর বয়ানর ফরে ফটিয়া মাদ্রাসার মুহাদ্দিস সাব হযরত আল্লামা কাজী আখতার হোসেন আনোয়ারী সাব হুজুরর বয়ান অইবো। আঁরা বেগ্গুন বয়ান শ্রবণ গরিয়েরে যাইয়ুম। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।